คือหลวงปู่คำสิงห์ เป็นครูคนแรกที่สอนอาตมาในเรื่องสมาธิภาวนา จำไว้ในสมองจนถึงวันตายจะไม่มีวันลืม ปี 2516 อาตมาเริ่มมาอยู่กับหลวงปู่ มาฝึกเรื่องสมาธิภาวนา แต่ก่อนบ่เชื่อดอก คันเป็นควายกะดังแข็งกว่าหมู่นี่ บ่ได้เชื่อหูบ่ได้จักเทื่อง่ายๆ ว่ามันมีอีหลีบ่ อภิญญามีฤทธิ์มีเดช รู้จิตรู้ใจ มันมีอีหลีบ่ หรือขี่ตัวกันคุยกันซื่อๆ บ่ มายอมสยบอยู่กับหลวงปู่เนี่ย หลวงปู่รู้จักดี หลวงปู่กระแทกเอาทีเดียวก็ยอมเลย เชื่อไปยังเชื่อจนตายจนฮอดมื้อนี้ล่ะ จึงเรียกว่าเป็นบูรพาจารย์ แต่บูรพาจารย์ของพวกเราก็คือพ่อคือแม่ ถ้าเราได้ฝึกเลย ลูกงัวลูกควายแม่บ่ได้ยัดใส่ปากได้ มันดูดเอง จู้ๆ เอง กระทบพร้อม ผู้ใดไปบอกมัน ลูกนกเป็ดลอยน้ำเอง ดิ้งๆ เลย บ่ได้ฝึก แต่พวกเราตั้งแต่ยืนก็ต้องฝึก แม่จับตั้งไข่ ตั้งไข่ ย่างก็ฝึก ย่างจะ ย่างจะ คันสิล้มก็จับไป ฝึก ยืนเดินนั่งนอน พ่อแม่ฝึกสอนให้ นอนก็ฝึก กินก็ป้อน ฝึกให้เป็น บ่แม่นแต่กินซื่อๆ บ่ได้เอาออก ขับถ่ายก็ได้ฝึก ถ่ายแล้วเพิ่นเมี้ยนเพิ่นล้างให้ได้ฝึกเอาเด้ ฝึกมานุ่งผ้านุ่งแพรก็ฝึกเอาเองเบิด ฝึกไป พ่อแม่ฝึกให้ คำพูดกับคำจาพ่อแม่ก็ฝึกให้ พ่อแม่จึงถือว่าเป็นครูบาอาจารย์คนแรก เมื่อมาถึงพ่อแม่ก็มาถึงครูบาอาจารย์ จึงมีคำว่าพ่อแม่ครูบาอาจารย์ อาจาริยปาจาริยานัง อาจารย์ของอาจารย์ ปุพพกานัง มหัลลกานัง วุฑฒานัง อาจารย์ของอาจารย์ ผู้แก่ผู้เฒ่าผู้เจริญ ยังมีอยู่ คือหลวงปู่คำสิงห์ สุภัทโท ซึ่งเป็นอาจารย์ของอาตมา